އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް މި ގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ މާފަންނު މަދަރުސާއަށް 40 އަހަރު ފުރުން ފާހަގަކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި މިއަދުގެ މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މާފަންނު މަދަރުސާއަކީ ރާއްޖޭގެ ތަޢުލީމީ ޙަޔާތުގަ އަދި ތަޢުލީމީ ކުރިއެރުމުގަ މުހިއްމު ދައުރެއް އަދާކޮށްފައިވާ މަރުކަޒެއް. އަދި މިއަދު މި މަރުކަޒަށް އަދި މާފަންނު މަދަރުސާއަށް 40 އަހަރު ވެގެން ދިޔައިރުގަ މި މަދަރުސާއަށް ވަނީ އެތައް ސަތޭކަ ދަރިވަރުންނެއް ތަޢުލީމު ޙާޞިލުކޮށް ނިންމާ އަދި ގައުމު ބިނާކުރުމުގެ މަސައްކަތާ ހަވާލުވެފަ. އަދި މިއަދުގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ އެމަނިކުފާނު ވާހަކަފުޅު ދައްކަވާނެ. އަދި އެމަނިކުފާނަށް ހަނދާނީ ފިލައެއް އެޅުމުން ވެސް ކުރިއަށްދާނެ. އަދި އެންމެ ޚާއްޞަ އެއް ކަމެއް ގޮތުގަ ކުރިއަށްދާނީ މި ސްކޫލަށް ޚިދުމަތްކޮށް، މި މަދަރުސާއަށް ޚިދުމަތްކޮށްފައިވާ ފަރާތްތަކުގެ އަގުވަޒަން ކުރުން. މިގޮތުން ދިގު މުއްދަތަށް ސްކޫލަށް ޚިދުމަތްކޮށްފައިވާ ފަރާތްތަކުގެ އަގުވަޒަން ކުރުން ކުރިއަށްދާނެ. ހަމައެހެންމެ ސްކޫލްގެ ޕްރިންސިޕަލް ކަމާ އެސިސްޓެންޓް ޕްރިންސިޕަލް ކަން ކޮށްފައިވާ ފަރާތްތަކުގެ އަގުވަޒަން ކުރުން ވެސް މިއަދުގެ މި ރަސްމިއްޔާތުގަ ކުރިއަށް ގެންދާނެ. އަދި ޕްރިންސިޕަލުން ކަން ކޮށްފައިވާ ފަރާތްތަކަށް ބަލާލާއިރުގަ މިއަދު ދައުލަތުގެ މަތީ މަޤާމުތަކުގަ ތިއްބެވި ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ. އަދި ގައުމަށް ޚިދުމަތް ކުރުމުގަ މުހިއްމު ދައުރެއް އަދާކުރައްވާފައިވާ ބޭބޭފުޅުން ވެސް މި ސްކޫލް ހިންގުމުގަ މުހިއްމު ދައުރެއް އަދާކުރައްވާފައިވޭ. މިގޮތުން މި ސްކޫލްގެ ޕްރިންސިޕަލް ކަމާ އެސިސްޓެންޓް ޕްރިންސިޕަލް ކަން ކުރައްވާފައިވާ ބޭފުޅުންގެ ތެރޭގަ ކުރީގެ ވަޒީރު އަދި ނިޝާން ޢިއްޒުއްދީންގެ އިއްޒަތްތެރިވެރިޔާ ޢައްބާސް އިބްރާހީމް ފަދަ ބޭބޭފުޅުން ވެސް ހިމެނިވަޑައިގަންނަވާ. ހަމައެހެންމެ މި ސްކޫލް ހިންގުމުގަ މިހާރުގެ ވަޒީރު އަދި ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރު ވެސް މި ސްކޫލް ހިންގުމުގަ މުހިއްމު ދައުރެއް އަދާކުރައްވާފަވޭ. އެއީ 2000 ވަނަ އަހަރުން ފެށިގެން 2005 ވަނަ އަހަރާ ދެމެދުގެ މުއްދަތުގެ ތެރޭގަ. އެހެންކަމުން އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް ގައުމުގެ މުހިއްމު މަޤާމުތައް އަދާކުރައްވާފައިވާ ބޭބޭފުޅުން މި މަދަރުސާ ހިންގުމުގަ މުހިއްމު ދައުރެއް އަދާކުރައްވާ މި ސްކޫލަށް ވަރަށް އަގުހުރި ޚިދުމަތްތަކެއް ކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި މިއަދުގެ މި ރަސްމިއްޔާތުގަ އެބޭބޭފުޅުން ބައިވެރިވެވަޑައިގަންނަވާ. އަދި މާފަންނު މަދަރުސާއަކީ މިއަދު ޕްރީ ސްކޫލް މަރުހަލާގެ ތެރެއިން ދަރިވަރުން ތަޢުލީމު އުނގަންނައިދިނުމަށްޓަކާ ޚާއްޞަ ސްކޫލެއް. މީގެ ކުރިން މި ސްކޫލުން މަތީ ގްރޭޑްތަކަށް ވެސް ކިޔަވާދެމުން ދިޔަ ނަމަވެސް، މިއަދު މި ސްކޫލަށް ޚާއްޞަވެފަ މިވަނީ ހަމައެކަނި ޕްރީ ސްކޫލްގެ މަރުހަލާގެ ދަރިވަރުންނަށް ޚާއްޞަކޮށްފަ. އަދި އެހެންކަމުން އަދި މާލެ ސިޓީއަށް ބަލާލާއިރުގަ މާލެ ސިޓީގެ އެކި އަވަށްތަކުގަ ގާއިމް ކުރެވުނު އަވަށު މަދަރުސާތައް ނުވަތަ އަވަށު ސްކޫލްތަކުގެ ތެރެއިން މާފަންނު މަދަރުސާއަކީ މިގޮތުން ގާއިމް ކުރެވުނު އެއް ސްކޫލް. އެގޮތުން މާފަންނުގެ ޚާއްޞަވެގެން ގާއިމް ކުރެވުނު މި ސްކޫލުގަ މިވަގުތު ވެސް ތަޢުލީމު ޙާޞިލު ކުރަމުން ދާ ދަރިވަރުންނަށް ބަލާލާއިރުގަ މި ހިމެނެނީ ޕްރީ ސްކޫލް މަރުހަލާ. އެގޮތުން ބޭބީ ނާސަރީން ފެށިގެން ގޮސް އެލްކޭޖީ، ޔޫކޭޖީގެ ހަމަޔަށް ވެސް ހަމަ ދަރިވަރުންނަށް ތަޢުލީމު އުނގަންނައިދެމުންދާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުރިން ދެންނެވި ގޮތަށް މި ސްކޫލުން މީގެ ކުރިން ހަމަ އޯ ލެވެލްއާ ހަމަޔަށް ނުވަތަ މަތީ ގްރޭޑްތަކަށް ވެސް ކިޔަވާދިންއިރުގަ އެ ލެވެލުން ވެސް ނިންމާ މިއަދު ގައުމަށް ޚިދުމަތް ކުރުމުގެ މުހިއްމު ދާއިރާތަކުގަ ބޭބޭފުޅުން ތިބޭކަން ފާހަގަކޮށްލެވޭ. އަދި ކުރިން ދެންނެވި ގޮތަށް މަތީ ގްރޭޑްތަކަށް ދިއުމުގެ ކުރިން ކުދިންނަށް ކިޔަވާދިނުމުގެ ޕްރީ ސްކޫލެއް ގޮތުގަ މިއަދު މާފަންނު މަދަރުސާ އޮތްއިރުގަ ޕްރީ ސްކޫލް މަރުހަލާއަކީ މަތީ ގްރޭޑްތަކަށް ދިއުމުގެ އެންމެ މުހިއްމު މަރުހަލާ. އަދި އަދުގެ ސަރުކާރުގެ ސިޔާސަތުގެ ތެރޭގަ ހިމެނޭ އެންމެ މުހިއްމު އެއް ކަމަކީ ޕްރައިމަރީ ގްރޭޑްތައް ނުވަތަ ޕްރީ ސްކޫލް މަރުހަލާގެ ތަޢުލީމަކީ ވެސް ފެންވަރު ރަނގަޅު ތަޢުލީމެއްގެ ގޮތުގަ ބިނާކުރުން. އެކަމަށްޓަކާ ސަރުކާރު މަސައްކަތްތަކެއް ކުރައްވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފައިވުމާއެކީ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ބޭންޑް ރެޑީ. ކޯލް 121. ދެން އޮންނާނީ ސްކޫލް ބޭންޑްގަ ގައުމީ ސަލާމް ކުޅުން. ގައުމީ ސަލާމްގަ ހުރިހާ ބޭފުޅުން ބައިވެރިވަޑައިން ދެއްވުން އެދެން. ބޭންޑް ރެޑީ. ގައުމީ ސަލާމް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މާފަންނު މަދަރުސާއަށް 40 އަހަރު ފުރޭ މި އުފާވެރި މުނާސަބަތުގަ އަޅުގަނޑުމެން މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތަށް އެންމެހާ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. ވަކިން ޚާއްޞަކޮށް މި ތާރީޚީ މުނާސަބާ އިތުރަށް ފުރިހަމަކޮށްދެއްވުމަށް މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށް ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ މަނިކުފާނަށް ނުހަނު އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. ޝައްކެއްވެސް ނެތް، މަނިކުފާނުގެ ވަގުތު ހުސްކުރައްވާ އަޅުގަނޑުމެންގެ މި އުފާވެރި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމުން ދޭހަވަނީ، މަނިކުފާނުގެ ހިތްޕުޅުގަ ތުއްތު ކުދިންގެ ތަޢުލީމާއި ތަރުބިއްޔަތަށް ދެއްވާ އަހްމިއްޔަތު. އަދި ތަޢުލީމާއި ތަރުބިއްޔަތުގެ ބިންގާ އެޅިގެންދާ މަރުޙަލާއަށް ދެއްވާ ޚާއްޞަ ސަމާލުކަން. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސް. މި ރަސްމިއްޔާތު ހުށަހަޅާދެނީ އަޅުގަނޑު ސްކޫލް ޓީޗާ ފާތިމަތު ރަމީޒާ. އަދި އަޅުގަނޑު ސްކޫލްގެ ޕީޓީއޭ އެކްސްކޯގެ ކްރިއޭޓިވް ޑިޒައިނަރ ޙައްވާ ޝަޒްރާ. އާދެ، ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔަވާދިނީ ޔޫކޭޖީ ބީގެ ދަރިވަރު އައިކާ އަޖްވަދް ޢަލީ. ދެން އޮންނާނީ މަރުޙަބާގެ ލަވައެއް ހުށައެޅުން. މި ލަވަ ހުށައަޅާދޭނީ ސްކޫލްގެ ދަރިވަރުން. ހާފް 40 ފުރޭ މި ލާލު ޖުބިލީ، މި ޢީދުގަ ގަތާ މަލުން ކިޔާ މި އާދެ، ދެން އޮންނާނީ އަޅުގަނޑުމެން ސްކޫލްގެ މި އުފާވެރި ރަސްމިއްޔާތު އިތުރަށް ފުރިހަމަކޮށްދެއްވާ، ޝަރަފްވެރި ކޮށްދެއްވުމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިންދެއްވި ކަމަށްޓަކާ، ސްކޫލްގެ ދަރިވަރުންނާ މުދައްރިސުންގެ ފަރާތުން އެމަނިކުފާނަށް އަރުވާ ހާއްސަ ހަދިޔާ އެރުވުން. މި ހަދިޔާ ހަވާލުކޮށްދޭނީ ޔޫކޭޖީ ސީގެ ދަރިވަރު އަޙްމަދު ފާތިކް ބިން ފާރޫގާ، ޔޫކޭޖީ އީގެ އައިޝަތު އަލައިނާ އަލީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މަރުޙަބާ ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދޭނީ ޔޫކޭޖީ އޭގެ ދަރިވަރު ޝާއިމް ޝާހިދު ޙަލީމާއި ޔޫކޭޖީ އީގެ އަދުލް އިސްމާއިލް މުޚްތަބާ. بسم الله الرحمن الرحيم. ޙަމްދު ޞަލަވާތުން ފަށަމެ ކިޔަމުން ސަނާ، ރަޙްމަތަށް ރައްބީގެ ދަންނަވަމުން ދުޢާ. އިތުރު މާތް ކައު ސާހިބާ އަރިހަށް އަޅާ، ކިޔަވަމޭ އަދު މާތްވި ޞަލަވާތާ ސަނާ. ތަރިތަކެއް ފަދަ މާތް ޞަޙާބީން އާލުނާ، ކުރަމެ ޝާމިލް އިސްވެދިޔަ ޞަލަވާތުގާ. ޝަރަފުވެރި ޙަފްލާގެ ލޮބުވެތި ޙާޟިރީން، ޝުކުރުވެރި ހިތަކުން ކިޔަން އަދު މަރްޙަބާ. މާޝާﷲ، ހާދަ ރީތި ޅެމެކޭ ތި ކިޔާލީ. ޝުކުރިއްޔާ ޝައިމް. އަދުގެ ޝަރަފުވެރި މެހެމާން، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބޭބެ، އަދި އެންމެހާ ބޭބެމެންނާ ދައްތައިން، ޙާޟިރުވެ ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑު ވާހަކަކޮޅު ފެށުމުގެ ކުރިން، ވަރަށް މުހިއްމު ވާހަކައެއް ބުނެލަން ބޭނުންވޭ އިނގޭތޯ. އަޅުގަނޑުގެ މަންމައާއި އާންޓީމެން ވެސް އަބަދު ވެސް ވިދާޅުވާނެ، މާ ގިނައިން ސްކްރީނާ ބެލުމުގަ ވަގުތު ހޭދަކުރުމަކީ ލޮލަށާއި ވިސްނުމަށް ވަރަށް ގެއްލުން ލިބޭ ކަމެކޭ، ހާއްސަކޮށް ކަމަކަށް ސަމާލުކަން ދޭނަމަ. ގޭގަވެސް އަދި މަދްރަސާގަވެސް އަދި އެހެނިހެން ކޮންމެ މުއާމަލާތެއް ކުރާއިރުވެސް ކުޑަކުދިން ބޭނުންވާނީ ސަމާލުކަން. އެހެންކަމުން މި ވާހަކަކޮޅު ފެށުމުގެ ކުރިން އަޅުގަނޑުގެ އެދުމަކީ ތިޔަ އެންމެ ބޭފުޅުން ވެސް މި ވަގުތުކޮޅު ފޯނާ ދުރުވެލުން. އަދި މިކަން އާދައަކަށް ހައްދަވަމާތޯ، އޭރުން ކުރާ ކޮންމެ ކަމެއްވެސް ކުރެވޭނީ މާ ރަނގަޅަށް. ޝުކުރިއްޔާ. އަޅުގަނޑު ވާހަކަކޮޅައިގެން ކުރިއަށް ދާނަން. ނިކަން ވިސްނާލަބަ ޝައިމް، މި ފެންނަނީ ކޮންފަދަ އުފާވެރި މަންޒަރެއް؟ މީ ކޮންފަދަ އުފާވެރި ދުވަހެއް؟ މިއަދު ކުރިއަށް މިދަނީ ކޮންފަދަ އުފާވެރި ޙަފްލާއެއް؟ ތިބުނީ ވަރަށް ބޮޑު ތެދެއް. މީ ވަރަށް އުފާވެރި ޙަފްލާއެއް. މީ އަޅުގަނޑުމެން އެންމެ ލޯބިވާ، އަޅުގަނޑުމެންގެ މާފަންނު މަދްރަސާއަށް 40 އަހަރު ފުރި، އަދި 41 ވަނަ އަހަރީ ދުވަހުގެ ޖަލްސާ. ފެބްރުއަރީ މަހުގެ 15 ވަނަ ދުވަހަކީ އަޅުގަނޑުމެންގެ އަހަރީ ދުވަސް. އެހެންނަމަވެސް، ވަރަށް ގިނަ ސަބަބުތަކާ ހެދި މި ޙަފްލާ ލަސްކޮށްލަން ޖެހުނީ. އަޅުގަނޑުމެންގެ މަދްރަސާއަށް 40 އަހަރު ފުރުނީއޭ. ލައްބަ ރޫ، މީ އަޅުގަނޑުގެ އުމުރުގެ އަށް ގުނަ އިތުރު އަދަދެއް. މެދު ކެނޑުމެއްނެތި މާފަންނު މަދްރަސާ ހިނގަމުންދާތާ 40 އަހަރު ވެއްޖެ. އެކި އެކި ކުލަގަދަ މި ދުވަސްތަކުގައި ވަނީ ވަރަށް ގިނަ ކާމިޔާބީތައް ލިބިފަ. އެނގިލައްވާތޯ، ދެންމެ މި ޙަފްލާގަ ޤުރުއާން ކިޔަވައިދިން ދަރިވަރަކީ އަޅުގަނޑުގެ ރަޙްމަތްތެރި އައިކާ. އައިކާ ވަނީ މި ފަހަރު ޖަމިއްޔަތުލް ފަލާޙުން ބޭއްވި ޤުރުއާން މުބާރާތުން މުޅި މުބާރާތުން އެއްވަނަ ހޯދާފަ. އަދި 36 ވަނަ ޤައުމީ ޤުރުއާން މުބާރާތުން ފައުންޑޭޝަން ސްޓޭޖް ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ވަރަށް ފަޚުރުވެރި އެއްވަނައެއް ހޯދާފަ. ވަރަށް މޮޅު ދެއްތޯ؟ މާޝާﷲ. މާފަންނު މަދްރަސާއަކީ އަބަދުވެސް ޤުރުއާނަށް ވަރަށް އަހައްމިއްޔަތުކަމެއް ދެއްވާ މަދްރަސާއެއް. އަދި އަޅުގަނޑު އެންމެ އުފާވަނީ މި ތާރީހީ ދުވަހާ ހަމަޔަށް އައިއިރު މި މަދްރަސާގެ ދަރިވަރުންގެ ގޮތުގަ ތިބެވުނީތީ. ލައްބަ ރޫ، މީ އަޅުގަނޑުގެ އުމުރުގެ އަށް ގުނަ އިތުރު އަދަދެއް. މެދު ކެނޑުމެއްނެތި މާފަންނު މަދްރަސާ ހިނގަމުންދާތާ 40 އަހަރު ވެއްޖެ. އެކި އެކި ކުލަގަދަ މި ދުވަސްތަކުގައި ވަނީ ވަރަށް ގިނަ ކާމިޔާބީތައް ލިބިފަ. ދެންތަ؟ އެއީ އަނެއްކާ ކޮން ހަނދާންތަކެއްބާ؟ ވަޓް؟ ދެން ސާބަސް ސަދޫ، އެއީ އަޅުގަނޑާއި މާފަންނު މަދުރަސާ ގުޅިފައިވާ އުފާވެރި ހަނދާންތައް. ވަރަށް ގިނަ ކަންތައްތައް މި ސްކޫލުން ދަސްވެއްޖެ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ އާންޓީމެން އަބަދުވެސް ހަނދާންކޮށްދެއްވާ ހަތަރު ލަފްޒެއް އޮންނާނެ. އެނގިލައްވާތޯ، އެއީ ކޮން ހަތަރު ލަފްޒެއްކަން؟ ޕްލީޒް، އެކްސްކިއުޒް މީ، ސޮރީ، ތެންކް ޔޫ. އަޅުގަނޑުމެން އަބަދުވެސް މި ހަތަރު ލަފްޒު ބޭނުން ކުރަން. ވީމާ، ތި ހުރިހާ ބޭފުޅުން ވެސް މި ހަތަރު ލަފްޒު ބޭނުން ކުރަންވަން ވާނެ. އޭރުން މި ބަސްތައް ރައްދުވާ ފަރާތަށް ވެސް ވަރަށް އުފާވާނެ. އަދި ސުލްހަޔާ އެކުވެރިކަން އަދި ލޯބި އިތުރުވާނެ. މި ހިސާބުން އަޅުގަނޑު ބުނަން އޮތް ވާހަކަ ވަރަށް ބޮޑު. މީ ވަރަށް އުފާވެރި ދުވަހެއް. ނަމަވެސް، އަޅުގަނޑުމެން އެންމެ ދެރަވަނީ، އަޅުގަނޑުމެން އެންމެ ލޯބިވާ، އަޅުގަނޑުގެ މަދުރަސާގެ ހޯލްގަ މިފަދަ އުފާވެރި ހަފްލާތައް ނުބޭއްވޭތީ. ބައެއްފަހަރު މަދުރަސާއިން ބޭރުގަ ބާއްވަން ޖެހޭތީވެ. އަދު މީ ވަރަށް ދެރަވާ ވާހަކައެއް. ފެބްރުއަރީ މަހުގެ 15 ވަނަ ދުވަހަކީ އަޅުގަނޑުމެންގެ އަހަރީ ދުވަސް. އެކަމަކު، މި ޖަލްސާ ލަސްވީ އަޅުގަނޑުމެން ޖަލްސާ ބާއްވާނެ ތަނެއް ނުލިބިގެން. މާފަންނު މަދުރަސާގެ ހޯލް ހުންނަނީ ތިންވަނަ ފަންގިފިލާގަ. ދެން ކިހާ އުނދަގޫވާނެ ހަފްލާތައް ބާއްވަން. އަޅުގަނޑުމެންގެ ލޯބިވާ މާމަޔާ ކާފަމެންނަށް މިފަދަ އުފާވެރި ހަފްލާތަކުގަ ބައިވެރި ނުވެވޭ. މީ އަޅުގަނޑުމެން ވަރަށް ދެރަވާ ކަމެއް. އެއްގޮތަކަށްވެސް ނޭނގެ ތި ބުނަން އުޅޭ އެއްޗެއް. ސާބަސް، މި ބުނާ ވާހަކައަކީ އަޅުގަނޑުމެންގެ ސްކޫލު ހޯލް ތިންވަނަ ފަންގިފިލާގަ ހުންނާތީ، މާމަމެން ކާފަމެންނަށް މިކަހަލަ ހަފްލާތަކުގަ ބައިވެރި ނުވެވޭ ވާހަކަ. ކަކުލުގަ ނޫނީ އުނަގަނޑުގަ ރިއްސާތީވެ، ކިހިނެއް ސިޑިން އެ ހިސާބަށް އަރާނީ؟ މީ އަޅުގަނޑުމެން ވަރަށް ދެރަވާ ކަމެއް. އެހެންވީމާ، އަޅުގަނޑުމެންގެ މި ވާހަކަ އެއްސެވުމަށް އަޅުގަނޑުމެން ދެކެ ނުހަނު ލޯބިފުޅުވާ، އަޅުގަނޑުމެންނަށްޓަކާ ސްކޫލަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްދެއްވާފައިވާ ލޮބުވެތި ރައީސް ޑޮކްޓަރ މުއިއްޒު ބޭބެވެސް އިންނެވުމާއެކު، މުއިއްޒު ބޭބެގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު، އަޅުގަނޑުމެންނަށް ހޯލެއް ތިރީގަ ބިނާކޮށްދެއްވުމަށް އެދި ދަންނަވަން. ތީ ވަރަށް ރަނގަޅު ކަމެއް. އަދި އަޅުގަނޑުމެން ވަރަށް އުފާވާނެ މިކަން ހަމަޖައްސަވާ ދެއްވިޔާމު. އިންޝާﷲ، ތިކަންތައް ކޮށްދެއްވާނެ. އަޅުގަނޑުމެންގެ މަދުރަސާދެކެ އަޅުގަނޑުމެން ވަރަށް ލޯބިވޭ. އެހެންނޫން އަދު؟ ލައްބަ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަބަދުވެސް މާފަންނު މަދުރަސާ ކުރިއެރުން. އަޅުގަނޑުމެންނަކީ ގައުމުދެކެ ލޯބިވާ، ބަސް އަހާ، ބަސް ގަބޫލުކުރާ، ގައުމަށް ފައިދާހުރި ކަންތައްތައް ކުރިމަގުގަ ކޮށްދޭނެ ދަރިވަރުން. އިންޝާﷲ، އަޅުގަނޑުމެންނަށް ތި އަޅުއްވާ ދެއްވި ބިންގަލުގެ މަތީގަ ތިބޭނެކަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ މާފަންނު މަދުރަސާ ކުރިއެރުމާ އުފާވެރި ފާގަތި ދުވަސްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. އާމީން. ނެތް ނިމުމެއް މި ލޯތްބަކަށް، ނެތް ނިމުމެއް މި ޝުކުރަކަށް، ޙައްޤުވާ ފަރާތަކީ ލޯބިވާ މަދުރަސާއެއް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝާއިމް އަދި އަދު. ދެން އޮންނާނީ ސްކޫލާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ކުރު ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް ދެއްކުން. ބައްލަވާލައްވާ. ރައީސުލްޖުމްހޫރިއްޔާ 50ގެ އަހަރުތަކުގެ ކުރީކޮޅު މަދަރްސަތުލް ޞަލާޙިއްޔާގެ ނަމުގަ. މިހާރުގެ މާފަންނު މަދަރުސާއަކީ 1980 ވަނަ އަހަރު އައްނަބީލް އަލް މަރުޙޫމް އިބްރާހިމް ފަރީދުގެ އަވަށުވެރިކަމުގަ ސްކޫލް އެޅުމަށް ލިބުނު ބިމެއްގަ 1983 ވަނަ އަހަރު ބިންގާ އެޅުނު މަދަރުސާއެއް. ވަށާ ފާރު ރޭނުމުގެ މަސައްކަތުގަ އިސްކޮށް އުޅުއްވީ އަލް މަރުޙޫމް މަންދު ޢަބްދުﷲ ވަޙީދާ، އަލްފާޟިލް ޢަބްދުލް ކަރީމް ޢަބްދުﷲ. ސަރުދާރެއްގެ ގޮތުގަ މަސައްކަތް ކުރެއްވީ އަލް މަރުޙޫމް ރަތް ނިޒާރު. މާފަންނު މަދަރުސާ ހުޅުވުނީ 1984 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 15 ވަނަ ދުވަހު. މަދަރުސާގެ ކުލަތަކަކީ މާފަންނުގެ ކުލަކަމުގަވާ ފިޔާތޮށި ކުލަޔާ ގައުމީ ދެ ކުލަކަމުގަވާ ރަތާ ހުދު. މޮޓޯއަކީ، ތެދުވެރިކަމާ ވަފާތެރިކަމަކީ ދިރިއުޅުމުގެ ކާމިޔާބީގެ ސިއްރު. މި މަދަރުސާ އުފެދުނުއިރު ނާސަރީން ފެށިގެން ގްރޭޑް 6ކާ ހަމަޔަށް ކިޔަވައިދެއްވި. ނަމަވެސް ފަހުން މި ސްކޫލުން ގްރޭޑް 10ކާ ހަމަޔަށް ވެސް ދަރިވަރުންނަށް ކިޔަވައިދެއްވި. މިގޮތުން މާފަންނު މަދަރުސާއިން ފުރަތަމަ ފަހަރަށް ޖީސީއީ އޯލެވެލް އިމްތިޙާނުގަ ބައިވެރިވީ 16 ދަރިވަރުން. އެއީ 1994 ވަނަ އަހަރު. ނަމަވެސް 2016 ވަނަ އަހަރުން ފެށިގެން މި މަދަރުސާގަ ކިޔަވައިދެނީ ނަރސަރީއާ ޕްރީ ސްކޫލް އުމުރުފުރާގެ ކުދިންނަށް. ދިވެހިންނަކީ އަބަދުވެސް އިލްމަށް ލޯބިކުރާ ބައެއް. އިލްމަށް ލޯބިކުރާ މި ރާއްޖެއަށް ހިދުމަތްކުރަން ރަން މުތްތަކެއް ފަދަ ދަރިންތަކެއް ނެރެދެއްވި.